بسم الله الرحمن الرحيم. الحمد لله رب العالمين. اللهم صل على محمد وعلى آله وصحبه أجمعين. السلام عليكم ورحمة الله وبركاته. قال الإمام البربهاري رحمه الله تعالى: وإذا وقعت الفتنة فالزم جوف بيتك وفر من جوار الفتنة وإياك والعصبية. މި ފިލާވަޅުގަ އިމާމުލް ބަރްބަހާރީ ރަޙިމަހުﷲ ތަޢާލާ ވިދާޅުވަނީ، ފިތުނައެއް އުފެދިއްޖެ ކަމުގަ ވާނަމަ، ފިތުނާގެ ހުޅުގަނޑު ފެތުރޭ ކަމުގަ ވާނަމަ، ތިބާގެ ގޭގެ އެންމެ އެތެރޭގަ ހުންނާށޭ. އަދި އެ ފިތުނަ އުފައްދާ މީހުންގެ އަވަށްޓެރިކަމުން ތިބާ އެއްކިބާވެ ދުރުހެލިވާށޭ. وإياك والعصبية، އަދި ޢަޞަބިއްޔާއިން ތިބާ ރައްކާތެރިވާށޭ. އަލް ޢަޞަބިއްޔާ މިތާ މި ބުނެވެނީ، އެމީހެއްގެ އަމިއްލަ ބުއްދިއާ ފިކުރަށް ތަބާވެ، އެ ބުއްދިއާ އެ ފިކުރު ތިމާ އަމިއްލަ ދެކޭ ގޮތް ކުރިއަރުވަން ކުރާ މަސައްކަތް. އެހެނީ، ތިމާގެ އަމިއްލަ ބުއްދިއަށް ތިމާ އެދޭ ގޮތަށް، ތިމާޔަށް ފެންނަ ގޮތަށް ކަންކަން ނިންމާނަމަ، އެއީ މަގުފުރެދިގެން ދިޔުމުގެ މަގެއް. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘްފުޅެއްގައިވޭ، لا يؤمن أحدكم حتى يكون هواه تبعا لما جئت به. އެއްވެސް މީހެއްގެ އީމާންކަން ޞައްޙަ ނުވޭ، އެމީހެއްގެ ހަވާ ނަފްސުގެ އެދުންތައް ތިމަން ކަލޭގެފާނު މި ގެންނެވި ކަންކަމާ ތަބާވުމަށް ދާންދެން. ވާހަކައަކީ މީހަކު އެދޭ އެދުންތައް، އޭނަގެ ހަވާ ނަފްސުގެ އެދުންތައް، އޭނަގެ ހިތް ލެނބޭ ކަންކަމަކީ، އެ މި ދީނުގަ ވާ ކަންކަމަށް ވަންދެން އެއްވެސް މީހެއްގެ އީމާންކަން ޞައްޙަ ނުވޭ. އޭގެ މާނަޔަކީ، ތިމާގެ އަމިއްލަ ބުއްދިއަށް ތިމާޔަށް ފެންނަ ގޮތް އެއީ އެންމެ ރަނގަޅު ކަމުގަ ދެކި، އެގޮތް ދަމަހައްޓަން ނުވަތަ އެގޮތުގަ ދެމިހުންނަން އެއްވެސް މީހަކު މަސައްކަތް ކުރުމެއް ނެތް. ކޮންމެ މީހަކަށް ވެސް އޮތީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބާވާލެއްވި ފޮތުގަވާ ހިދާޔަތުގަ ދެމިހުރުން. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ސުންނަތުގަ ދެމިހުރުން. އަދި އެ ސުންނަތް އަހަރުމެންނާ ހަމަޔަށް އުނގަންނާދެއްވި މަތިވެރި އަޞްޙާބު ބޭކަލުން އެ ގޮތެއްގެ މަތީގަ ތިއްބެވި ގޮތުގަ އަޅުގަނޑުމެން ހިފެހެއްޓުން. އެހެންވީމަ މިތާގަ އަލްއިމާމުލް ބަރްބަހާރީ ރަޙިމަހުﷲ މި ވިދާޅުވަނީ، وإياك والعصبية. ޢަޞަބިއްޔަ ތިމާގެ މީހެއްގެ، އެއްވެސް މީހެއްގެ އަމިއްލަ ރައުޔަކަށް، އަމިއްލަ ގޮތް ދަމަހައްޓަން މަސައްކަތްކޮށް އެޔަށް ތިބާ ތަބާ ނުވާށޭ. އަޅުގަނޑުމެން މިއަދު އަޅުގަނޑުމެންގެ ޙާލަތަށް ބަލާފި ކަމުގަ ވާނަމަ ތަފާތު އެކި ފިކުރުތައް މުޖްތަމަޢުގަ އެބަހުރި. އޭގެން އެއްވެސް ފިކުރަކަށް އަޅުގަނޑުމެން ލޯ މަރާލައިގެން ތިބެގެން ތަބާވުމެއް ނެތް. އެފަދައިން އެއްވެސް ސުވާލެއް ނުކޮށް ބޯލަނބާ ކިޔަމަންތެރިވާން ޖެހޭނެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަދި ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ސުންނަތަށް. އެހެންވީމަ، ޢަޞަބިއްޔަތުން އެއްކިބާވުމަށް އަލްއިމާމުލް ބަރްބަހާރީ ރަޙިމަހުﷲ ވިދާޅުވަނީ. އެހެނީ ޢަޞަބިއްޔަތަކީ އަޅުގަނޑުމެންގެ ޢަޤީދާއާ ޚިލާފު ކަމަކަށް ވާތީވެ. وكل ما كان من قتال بين المسلمين على الدنيا فهو فتنة. މިތާގެ އެކަލޭފާނު ވިދާޅުވާ ފިތުނާގެ ހުޅުގަނޑުގެ ވާހަކައެއް ދެން އިޝާރަތް ކުރައްވަމުން ވިދާޅުވަނީ، މުއުމިނުން މުސްލިމުންގެ އެއްބަޔަކު އަނެއްބަޔަކާ ހަނގުރާމަކޮށް، ދުނިޔޭގެ ބޭނުމަށް، ދުނިޔޭގެ ކަމަކަށް ހަނގުރާމަ ކުރާ ކޮންމެ ކަމަކީ އެއީ ފިތުނަވެރި ކަމެކޭ. كل ما كان من قتال بين المسلمين، މުސްލިމުންގެ މެދުގަ އެއްބަޔަކު އަނެއްބަޔަކަށް ތަޅާފޮޅަން، ދުނިޔެއަށްޓަކާ ތަޅާފޮޅަން ޖެހޭ ކޮންމެ ކަމަކީ އެއީ ފިތުނަވެރި ކަމެކޭ. فاتق الله وحده لا شريك له ولا تخرج فيها ولا تقاتل فيها. އެފަދައިން ދުނިޔޭގެ ކަމަކަށް، ދުނިޔޭގެ މަގާމަކަށް، ދުނިޔޭގެ މުއްސަނދިކަމަށް، ދުނިޔޭގެ ތަނަވަސްކަމަށް، ދިރިއުޅުމުގެ ފަސޭހައިން އެއްވެސް ކަމަކަށް މުސްލިމުން އެއްބަޔަކު އަނެއްބަޔަކަށް ތަޅާފޮޅާ ހަނގުރާމަ ކުރާ ކަމުގަ ވާނަމަ، ތިބާ އެކަމުގެ ތެރެއަށް ނުކުމެ ހަނގުރާމައިގަ ބައިވެރި ނުވެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތަޤްވާވެރިވެ، އެކަލާނގެ އެއްކައުވަންތަ ކުރުމުގަ ތިބާ ދެމިއޮންނާށޭ. ތިބޭފުޅުން އަޑުއައްސަވާނެ، ޢުޘްމާން ރަޟިޔަﷲ ޢަންހު ޤަތުލު ކޮށްލެވުނު ޙާދިސާ. ޢުޘްމާން ރަޟިޔަﷲ ޢަންހު ޤަތުލު ކޮށްލެވުނީ އެކަލޭގެފާނުގެ ގެކޮޅުގެ ތެރޭގަ އިންނަވަނިކޮށް، ކީރިތި ޤުރުއާން ކިޔަވަން އިންނަވަނިކޮށް. އެހިނދު މުޖްތަމަޢު ތެރޭގަ ފިތުނަވެރި ހުޅުގަނޑު ރޯވެ، މީސްތަކުން އެއްބަޔަކު އަނެއްބަޔަކާ ހަނގުރާމަ ކުރުމަށް ކަނޑި އުރައިން ދަމައިގެންފި. އެކަމަކު މުސްލިމުން އެމީހުންގެ އަމިއްލަ ވިސްނުމަށް ހަނގުރާމަ ކުރާ ހިސާބުން އެއީ ފިތުނަވެރިކަމެއް. އެކަމުގަ ބައިވެރިވުމެއް ނެތް އަޅުގަނޑުމެންގެ މައްޗަކަށް. އެއަށްފަހުގަ ވިދާޅުވަނީ، ولا تهوى ولا تشايع ولا تمايل ولا تحب شيئا من أمورهم. އެމީހުންގެ އެއްވެސް ކަމެއް ތިބާ އެދޭ ކަމެއް ކަމުގަ، ނުވަތަ އެކަމަށް ލެނބޭ ގޮތެއް ކަމުގަ، ނުވަތަ އެކަމުގަ ބައިވެރިވާ ކަމެއް ކަމުގަ، ނުވަތަ އެކަންކަމަށް ލޯބިކުރާ ކަންކަމެއް ކަމުގަ ނުހަދާށޭ. ކޮންކަމަކަށްތޯ މި އިޝާރަތް ކުރައްވަނީ؟ ދުނިޔެވީ ކަމަކާ މެދުގަ އެއްބަޔަކު އަނެއްބަޔަކާ ހަނގުރާމަ ކުރާނަމަ، އެ ފިތުނައިން އެއްކިބާވެ، އެ ފިތުނައިން ދުރުހެލިވެ ގޭގަ ހުންނާށޭ. އަދި އެކަންކަމުގަ ބައިވެރިވެ، އެކަންކަމުގެ އަވަށްޓެރިންނާ ބައިވެރިވެ، އެ ފިތުނައިގަ ތިބާ ނުކުތުން އެއީ އަހުލުއް ސުންނަތި ވަލް ޖަމާޢަތުގެ ޢަޤީދާ ޚިލާފު ކަމެކޭ. އެއީ ކޮންމެ މީހަކުވެސް އެމީހެއްގެ އަމިއްލަ ކޮޅު ގަދަކުރަން، އެމީހެއްގެ އަމިއްލަ ބުއްދި އެ ފެންނަ ކަންކަން ރަނގަޅު ކަމުގަ ބަލައިގެން އުޅޭ ކަމުގަ ވާނަމަ، އެއީ މި ދީނުގެ ތެރެއިން ހިމެނޭ ކަމެއް ނޫނޭ. ދެންމެ އަޅުގަނޑު މިތާގަ ދަންނަވާލި ޙަދީޘް، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘްފުޅު އެއީ، لا يؤمن أحدكم حتى يكون هواه تبعا لما جئت به. ތިޔަބައިމީހުން ތެރެއިން އެއްވެސް މީހެއްގެ އީމާންކަން ޞައްޙަ ނުވޭ، ތިމަން ކަލޭގެފާނު އެ ކަމަކާގެން ވަޑައިގެންނެވި ކަންތައްތަކީ ތިޔަބައިމީހުންގެ ހަވާ ނަފްސު އެދޭ ކަންތައްތައް ކަމުގަ ވުމަށްދާންދެން. މި މާނައިގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މާއިދާ ސޫރަތުގެ 70 ވަނަ އާޔަތުގަ ވަޙީކުރަނީ، كلما جاءهم رسول بما لا تهوى أنفسهم فريقا كذبوا وفريقا يقتلون. އެބައިމީހުން އިސްވެދިޔަ އުއްމަތްތަކުގެ މީސްތަކުންގެ ވާހަކައަށް އިޝާރަތް ކުރައްވާ ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ، އެމީހުންގެ ނަފްސުތައް ނުރުހޭ ފަދަ ކަމަކާގެން ރަސޫލު ބޭކަލަކު ވަޑައިގެންފި ކަމުގަ ވާނަމަ، އޭގެ ތެރެއިން އެއްބައި ބޭކަލުން އެމީހުން ދޮގުކުޅޭ، އަދި އަނެއްބައި ބޭކަލުން އެމީހުން ޤަތުލުކޮށް ހެދިއޭ. މި ޔަހޫދީންގެ ހާލަތަކީ، ޔަހޫދީންނަށް ބާވާލެއްވުނު، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބާވާލެއްވި މަތިވެރި ޝަރީޢަތް، ތައުރާތުގަ ވާ ކަންތައްތައް އެމީހުން ބަދަލުކޮށް ހެދުމުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޢީސާ ޢަލައިހިއްސަލާމް ފޮނުއްވެވުމުން އެމީހުން ޢީސާގެފާނު ޤަތުލު ކުރުމާ ހަމަޔަށް ދިޔަ. އަދި ޢީސާގެފާނުގެ ކުރީގަ ޔަޙްޔާ ޢަލައިހިއްސަލާމް ވެސް އެމީހުން ޤަތުލު ކޮށްލި. އެމީހުންގެ ހިތް ނުރުހޭ ކަންތައްތައް ކަމުގަ ވާނަމަ، އެމީހުން އެ ނަބީބޭކަލުންނަށް އުރެދި، އެ ބޭކަލުންނަކީ ދޮގުވެރިން ކަމުގަ ބުނަމުންދިޔަ. އަދި އޭގެ ތެރެއިން ބައެއް ބޭކަލުން ޤަތުލު ކޮށްލި ވާހަކަ ޤުރްއާންގަ ތަކުރާރުކޮށް އައިސްފަވޭ. އެހެންވީމަ މިތާގަ އަލްއިމާމުލް ބަރްބަހާރީ ރަޙިމަހުﷲ ވިދާޅުވަނީ، މުސްލިމުންގެ ތެރެއިން އެމީހުން ދުނިޔެއަށް ހަނގުރާމަ ކުރާ ކަމުގަ ވާނަމަ، ބައިވެރި ނުވާށޭ އެފަދަ ފިތުނައެއްގަ. މި ފިތުނައިގަ ބައިވެރި ނުވުމަށް މި އިޝާރަތް ކުރާ ވާހަކައިގެ ތެރެއިން އެންމެ ބޮޑަށް ވިސްނާލަންވީ އެއީ، ﷲ ތަޢާލާ ޙުރުމަތްތެރި ކުރައްވާފައިވާ މުސްލިމުންގެ ލޭ އޮހޮރުވާލުން ހުއްދަވެގެން ނުވޭ އިސްލާމީ ޝަރީޢަތުގަ ތިން ކަމަކުން މެނުވީ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަވަނީ، لا يحل دم امرئ مسلم إلا بإحدى ثلاث. މުސްލިމެއްގެ ލޭ އޮހޮރުވާލުން ޙަލާލުވެގެން ނުވޭ ތިން ކަމަކުން މެނުވީ. النفس بالنفس، އެއީ މަރަށް މަރު ހިފުމަށް ދީނުގަ ކަނޑައަޅުވާފަ ޤިޞާޞްގެ ޙުކުމްފުޅު ތަންފީޒު ކުރުމަށްޓަކާ މަރަށް މަރު ހިފުމެއް. والثيب الزاني، ޒިނޭ ކުރާ ސައްޔިބު މީހާޔަށް ޒިނޭގެ ޢުޤޫބާތުގެ ގޮތުގަ ރަޖަމް ކުރުން ދީނުގަ ވަނީ ކަނޑައަޅުއްވާފަ. އެހެންވީމަ ޒިނޭ ކުރާ ސައްޔިބު މީހާޔަށް. والتارك لدينه المفارق للجماعة، އެމީހެއްގެ ދީން ދޫކޮށް، ޖަމާޢަތާ ވަކިވެއްޖެ މީހާ، މުރުތައްދުވާ މީހާ، އޭނާގެ ފުރާނަ ނެތިކޮށްލުމަށް އޭނަ ދުނިޔޭގަ ހުރުމުގެ ޙައްޤު ﷲ ތަޢާލާ އޭނައަކަށް ނެތް ދެއްވާފަ އެއަށްފަހުގައި. އެހެންވީމާ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަވަނީ، من بدل دينه فاقتلوه، އެމީހެއްގެ ދީން ބަދަލުކޮށްލައިފި މީހެއް ތިޔަބައިމީހުން އެމީހަކު ޤަތުލުކޮށްލާށޭ. އެހެންވީމާ ތިން ކަމަކުން މެނުވީ މުސްލިމުންގެ ލޭ އޮހޮރުވާލުން ހުއްދަވެގެން ނުވޭ. މަރަށް މަރު ހިފުން. ދެން އަނެއް ކަމަކަށް މިއޮތީ ސައްޔިބަކު ޒިނޭ ކުރުން. އެއީ ޝަރުޢީ ކައިވެންޏެއްގެ ތެރޭގަ އަނބިފިރިކަމުގެ ގުޅުމުގަ އެއްދާންކޮށްފަވާ މީހަކު އޭނަ އެ ކައިވެނިން ބޭރުގަ ﷲ ތަޢާލާ ޙަރާމް ކުރެއްވި މި ޢަމަލު އެފަދައިން ހިންގާ މީހާ އެއަށް އޮތް ޙުކުމް. ދެން އެއަށްފަހުގަ މުރުތައްދުވުން. މި ތިން ކަމުން މެނުވީ މުސްލިމުން އެއްބަޔަކު އަނެއްބަޔަކަށް ހަނގުރާމަ ކުރުން މަނާވެގެންވޭ. އެހެންވީމާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރްއާނުގައި ވަޙީ ކުރައްވަނީ، وإن طائفتان من المؤمنين اقتتلوا، މުއުމިނުންގެ ތެރެއިން ދެ ޖަމާޢަތެއްގެ މީހުން ހަނގުރާމަ ކޮށްފިނަމަ، فأصلحوا بينهما، އެމީހުންގެ މެދުގަ ތިޔަބައިމީހުން އިޞްލާޙު ކުރަން މަސައްކަތް ކުރާށޭ. އިޞްލާޙު ކުރަން މަސައްކަތް ކުރަން. އެއީ މުސްލިމުންގެ ލޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ ވަރަށް މަތިވެރި ކުރައްވާފަ، ވަރަށް ބޮޑަށް ޙުރުމަތްތެރި ކުރައްވާފަ. މި ވާހަކަ މިއަދު އަޅުގަނޑުމެން ޢަޤީދާއިން ގުޅުވައިގެން ދައްކަމުން ދާ ހިނދު، އަޅުގަނޑުމެންނަށް މިއަދު އެބަ އެނގިގެންދޭ، މުސްލިމުންގެ ލޭ އޮހޮރިގެން ދާ ކަމެއްކަން މި ﷲ ތަޢާލާގެ ދީނަށް ފުރަގަސްވެގެން ކުރެވޭ ކޮންމެ ކަމަކީވެސް. އެ ކޮންމެ ނަމެއް ކީ ކަމުގައި ވީނަމަވެސް، އެއްބަޔަކު ނުކުމެ އަނެއްބަޔަކު ޤަތުލު ކުރުމާ ހަމަޔަށް މިދަނީ، މި ޢަޤީދާ އެމީހުންގެ ހިތުގަ ނެތި އީމާންކަން ބަލިކަށިވުމުން ކަމާމެދު ޝައްކެއް ނެތް. އެހެނީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރަނީ، إذا التقى المسلمان بسيفيهما فالقاتل والمقتول في النار. މުސްލިމުންގެ ތެރެއިން ދެމީހަކު ކަނޑި ހިފައިގެން ނުކުމެ އެކަކު އަނެކަކާ ކުރިމަތިލާ ހިނދުގަ، މަރުވި މީހާ، މަރާލެވޭ މީހާޔާ، މަރާލާ މީހާޔާ، ޤާތިލާ، މަޤްތޫލާ ދެމީހުން ވެސް ވަނީ ނަރަކައިގަ. އެހިނދު އަޞްޙާބުބޭކަލުން ސުވާލު ކުރައްވަނީ، އެ މަރާލާ މީހާ ޤާތިލު ނަރަކަޔަށް ދަނީ ކީއްވެގެންކަން ތިމަންމެންނަށް އެނގޭ. އެއީ ﷲ ތަޢާލާ ވަނީ ފުރާނައެއް ޙައްޤަކާ ނުލާ މަރާލުން ނަހީ ކުރައްވާ. ދެން ކިހިނެއް މަރުވި މީހާ ނަރަކަޔަށް ދާންވީ؟ ޙަދީޘް ކުރައްވަނީ، إنه كان حريصا على قتل صاحبه. އެހެނީ އޭނަވެސް ހުރީ އަނެކަކު ޤަތުލު ކުރަންށޭ ނުކުމެ ކަނޑި ހިފައިގެން. އޭނައަށް އެ ފުރުޞަތު ނުލިބުނީ. އެހެންވީމާ، ދެ މުސްލިމުން އެއްބަޔަކު އަނެއްބަޔަކަށް ދުނިޔަވީ ކަންކަމުގަ ތަޅާފޮޅާ ހަނގުރާމަ ކުރާ ކަމުގަ ވާނަމަ، އެ ދެމީހުން ވެސް އެތިބީ ބާޠިލުގެ މަގުގަ. އަދި އެ ދެ މުސްލިމުން އެކަކު އަނެކަކު ޤަތުލު ކުރާ ކަމުގަ ވާނަމަ، ޤަތުލު ވީ މީހާޔާ ޤަތުލު ކުރާ މީހާ ދެމީހުން ވެސް އެ އަރައިގަންނަނީ ބޮޑު ފާފައަކަށް. ޤަތުލު ކުރާ މީހާ، ﷲ ތަޢާލާ ކީރިތި ޤުރްއާނުގަ ވަޙީ ކުރައްވާފައިވާ ފަދައިން، ومن قتل مؤمنا متعمدا فجزاؤه جهنم. މުއުމިނަކު ގަސްތުގަ ޤަތުލު ކުރާ މީހެއްގެ ޖަޒާއަކީ ޖަހަންނަމޭ. ހަމަ އެފަދައިން މިތާގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފައިވާ ފަދައިން، ޤަތުލު ވި މީހާގެ ވެސް މި ޖަޒާއަކީ ޖަހަންނަމޭ. އޭނަ އަނެއް މުސްލިމް އަޚާޔާ ދެކޮޅަށް ހަނގުރާމަ ކުރަމުން މިހިރީ ނުކުމެ. އޭގެ މާނައަކީ އޭނަ އެ ފުރުޞަތު ލިބުންނަމަ، ހަމަ އެފަދައިން އޭނަ ވެސް ޢަމަލު ކުރީހޭ. އެހެންވީމަ، މުސްލިމުން މި ފިތުނައިގަ ބައިވެރި ނުވުމަށާ، މިފަދަ ފިތުނަތަކުގެ ތެރޭގަ އެއްކިބާވެ ގޭގެ ތެރޭގަ އިނުމަށް އަލްއިމާމު ބަރްބަހާރީ ރަޙިމަހުﷲ ވިދާޅުވަނީ، އެއީ ގިނަ ފަހަރަށް މިފަދަ ފިތުނަތަކަކީ އިސްލާމީ ޢަޤީދާއިން އެއްކިބާވެ ބަރީއަވެފައިވާ ކަންކަން. މިފަދަ ފިތުނައިގަ ތިމާގެ ކޮޅު ގަދަ ކުރުމަށް، ތިމާޔަށް ވިސްނޭ ގޮތް އެ ރަނގަޅު ގޮތް ކަމުގަ ބަލާ ގޮވަމުން ދާ ހިނދުގަ ﷲ ތަޢާލާގެ ބަސްފުޅާ ޤުރުއާނާ ސުންނަތުގަވާ ބަސްފުޅުތައް އެމީސްތަކުން ހަނދާނެއް ނެތް. އަދި އެކަމުގެ މައްޗަކަށް ނޫން އެމީހުން ހަނގުރާމަ ކުރަނީކީ. އަދި އޭގެ މައްޗަކަށް ނޫން އެމީހުން ގޮވާލަނީކީ. އެހެންވީމަ މި ފާހަގަ ޝަރަޙަ ކުރައްވަމުން މުއައްލިފް ވިދާޅުވަނީ، ދެގޮތެއްގެ މަތިންނޭ މި މުސްލިމުން އެއްބަޔަކު އަނެއްބަޔަކަށް ހަނގުރާމައަށް މި ނުކުންނަނީ. އެއްގޮތަކީ އެއީ ބަޣާވާތް ކުރުމަށޭ، އަނެއްގޮތަކީ ޚަވާރިޖުން އެމީހުން ނުކުތް ނުކުތުމެއް. މި ދެގޮތް ނޫން ގޮތެއް. އޭގެ މާނައަކީ ޙައްޤުގެ މަގުގަ އޭނާ އެހެރީ ދީނުގަ ހިފަހައްޓަން ކަމުގަ ވާނަމަ، އެ ފިތުނަ ނައްތާލުމަށްޓަކާ ނުކުންނަންޖެހޭ. މުސްލިމުންގެ ދެބަޔަކު ހަނގުރާމަ ކުރަމުންދާ ހިނދުގަ އެ ފިތުނާގަ ބައިވެރިވެ އިތުރަށް ފިތުނަ ކުރުން މަނާވެގެން ވަނީ. އެ ފިތުނާގަ ބައިވެރިވެ އަނެއް އެއްކޮޅުގަ ހުރެ އަނެއްކޮޅާ ހަނގުރާމަ ކުރުން މަނާވެގެން ވަނީ. އޭގެ މާނައަކީ އެ ދެކޮޅުގަ ތިބި މީހުންގެ ޖަޒާއަކީ ނަރަކަ. އެކަމަކު އެ ފިތުނާގަ ބައިވެރި ނުވެ ޙައްޤުގެ މަގަށް މީސްތަކުން ގޮވާލުން އެ ޤުރުއާންގަ ﷲ ތަޢާލާ އަންގަވާފައިވާ ބަސްފުޅަކީ ވެސް. فأصلحوا بينهما، އެ ދެބައިމީހުންގެ މެދުގަ ތިޔަބައިމީހުން އިޞްލާޙު ކުރާށޭ. އެހެންވީމަ، އަލްއިމާމުލް ބަރްބަހާރީ ރަޙިމަހުﷲ ކުރިން ވިދާޅުވި، ولا تهوى، އޭގެ ތެރެއިން އެއްވެސް ގޮތަކަށް ނުލެނބޭށޭ. އަދި ولا تشاحي ولا تماطي، މި ކަންކަމުގަ އެމީހުންނަށް ވާގިވެރިވެ، އަދި އެމީހުންނަށް ލޯބިކުރާ ބައެއްކަމުގަ ވެސް ތިޔަބައިމީހުން ނުވާށޭ. އަލްއިމާމުލް ބަރްބަހާރީ ރަޙިމަހުﷲ ވިދާޅުވަނީ. އެއާ އެކުގަ ދެން ވިދާޅުވަނީ، ولا تحب شيئا من أمور فإنه يقال، އެހެނީ ޢަރަބި ބަހުގަ ބުނެވޭ، من أحب فعال قوم خيرا كان أو شرا. ބަޔަކު މީހުންގެ ގޮތް، އެއީ ހެޔޮ ގޮތެއް ކަމުގަ އިނަސް އަދި ނުބައި ގޮތެއް ކަމުގަ އިނަސް، އެ ގޮތަށް ލޯބި ކުރާ ކަމުގަ ވާނަމަ، كان كمن عمله. އެ ކަން ކުރާ މީހުންނާ އެއްފަދަ ޙުކުމެއް އާދޭ. އެހެންވީމަ، މީހުން މަރާ މީހުންނަށް، މީހުންނަށް އަނިޔާ ކުރާ މީހުންނަށް ނުވަތަ ﷲ ތަޢާލާ ނަހީ ކުރެއްވި ޢަމަލުތައް ހިންގާ މީހުން އެ ކުރާ ކަންތައްތަކީ ރަނގަޅު ކަންކަމެއް ކަމުގަ ދެކޭ މީހާޔަކީ އެކަމުގަ ބައިވެރި މީހުންނާ އެއްފަދައިން ހަމަ ފާފަވެރިވާނެ ބައެއް. އެހެންވީމަ އެކަންކަމަށް ބައިވެރިވެ ވާގިވެރި ނުވުމަށް އަލްއިމާމުލް ބަރްބަހާރީ ރަޙިމަހުﷲ ވިދާޅުވަނީ، وفقنا الله وإياكم لمرضاته وجنبنا وإياكم معاصيه. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރުހުމަށް، އެކަލާނގެ ރުހިވޮޑިގަންނަވާ ކަންކަމަށް އަޅުގަނޑާ އަދި ތިޔަބައިމީހުންނަށް ﷲ ތަޢާލާ ހެޔޮ ތައުފީޤު ދެއްވާށޭ. އަދި އެކަލާނގެ ނަހީ ކުރައްވާފައިވާ އުރެދުންތަކުން އެއްކިބާވުމުގެ ހެޔޮ ތައުފީޤު ދެއްވާށޭ. އެއަށްފަހުގަ قال المؤلف رحمه الله تعالى، އަލްއިމާމުލް ބަރްބަހާރީ ރަޙިމަހުﷲ ތަޢާލާ ވިދާޅުވަނީ، وأقل من النظر في النجوم. ތަރިތަކަށް ބެލުން މަދުކުރާށޭ. إلا ما تستعين به على مواقيت الصلاة. ނަމާދުގެ ވަގުތަށް ދެނެގަތުމަށް މެނުވީއޭ. وانه عما سوى ذلك، އެނޫން ކަންކަމުގަ ތަރިތަކަށް ތަބާވާ، ތަރިތަކަށް ބަރޯސާވާ މީހަކަށް ނުވާށޭ. فإنه يدعو إلى الزندقة. އެހެނީ ތަރިތަކަށް ތިމާ ތަބާވެ އެއަށް ބަރޯސާވާނަމަ، ތިމާޔަށް އެ މަގު ދައްކަނީ، އޭގެން ދަޢުވަތު ދެނީ ޒިންދީގަކަށް ވުމަށޭ. ޒިންދީގުންނަކީ ދީން ގަބޫލު ނުކުރާ މީހުންނަށް ފިޤުހުވެރިން ދެއްވާ ނަމެއް. އެހެންވީމަ ތަރިތަކަށް ނުބެލުމަށް ނުވަތަ ތަރިތަކަށް ބަރޯސާ ނުވުމަށް އަލްއިމާމުލް ބަރްބަހާރީ ރަޙިމަހުﷲ ވިދާޅުވަނީ މީ އަހުލުއް ސުންނަތި ވަލް ޖަމާޢަތުގެ ޢަޤީދާގަ މިކަން އޮތް ގޮތަކީ. އެގޮތުން ބަލާއިރުގަ ތިބޭފުޅުން އަޑުއައްސަވާނެ އިބްރާހީމް ޢަލައިހިއްސަލާމް، ﷲގެ ޚަލީލް އިބްރާހީމް ޢަލައިހިއްސަލާމް ބާބިލްގަ އެކަލޭގެފާނު ﷲ ތަޢާލާ ނަބީކަމާގެން ފޮނުވުނު ހިނދުގަ ނަމްރޫދާ އަދި ބާބިލްގެ އަހުލުވެރިންނަކީ ތަރިތަކަށް އަޅުކަންކޮށް އުޅުނު ބައެއް. އެމީހުން ތަރި އިރު ހަނދުގެ މި ނަމުން ބުދުތަކަށް ނަންދީ، އެ ބުދުތަކަކީ އެ ތަރިތަކުގެ މަގާމްގަ އެ ތަކެތި ކަމުގަ ގަބޫލުކޮށް އެއަށް އަޅުކަން ކުރަމުން އެމީހުން ދިޔަ. އެހެންވީމަ ކީރިތި ޤުރްއާންގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިބްރާހީމް ޢަލައިހިއްސަލާމަށް ދެއްވި ޙުއްޖަތާ، އެކަލޭގެފާނަށް ﷲ ތަޢާލާ ދެއްވާފައިވާ ހިދާޔަތް ބަޔާން ކުރައްވަމުން ޤުރްއާންގަވޭ، އިބްރާހީމް ޢަލައިހިއްސަލާމް ތަރިތަކަށް ބެއްލެވުމަށްފަހުގަ އެމީހުންނަށް ވިސްނާދެއްވުމުގެ ގޮތުން ބުންޏޭ، އެ ތަރިއަކީ ތިމަންނަގެ އިލާހެއް. އެއަށްފަހުގަ އެ ތަރި އޮއްސުމުން ވިދާޅުވި، އޮއްސޭ އެއްޗަކަށް އަޅުކަމެއް ނުކުރެވޭނެ. ހަނދު އަރައިގެން އަންނަ ތަން ފެނުމުން ބުންޏޭ، މި މާ ބޮޑޭ، މިއޭ ތިމަންނަގެ އިލާހަކީ. އެ ހަނދު އޮއްސުމުން އެކަލޭގެފާނު ވިދާޅުވި، އޮއްސޭ އެއްޗަކަށް، ފިލައިގެން ދާ އެއްޗަކަށް އަޅުކަމެއް ނުކުރޭނެ. އިރު އަރައިގެން އަންނަ ތަން ފެނުމުން ވިދާޅުވި، މި އޭ އެންމެ ބޮޑު އެއްޗަކީ، މިއަށޭ ތިމަންނަ އަޅުކަން ކުރަން. އެހިނދު އެ އިރުވެސް އޮއްސިގެން ދިޔުމުން އިބްރާހީމް ޢަލައިހިއްސަލާމް ވިދާޅުވަނީ، ﷲ ތަޢާލާ ހިދާޔަތް ނުދައްކާފި މީހަކު މަގު ގެއްލިގެން ދާނެ. އެހެންވީމަ، ތަރިތަކަކީ މީސްތަކުން އެ ޒަމާނުގަ ވެސް އަޅުކަން ކޮށް އުޅުނު އެއްޗެއް. އަދި ހަމަ އެފަދައިން މި ޒަމާނުގަ ވެސް ނުޖޫމީ ޢިލްމުގެ ތެރެއިން މަގުފުރެދި، މީސްތަކުންގެ ތެރޭގަ ރާހި ބެލުން ފަދަ ކަންކަން އަދިވެސް އެބަހުރި. މިވެނި ރާހިއެއްގަ އުފަންވާ މީހަކަށް މިވެނި ނަސީބެއް ހުންނާނެ. މިވެނި ރާހިއެއްގަ އުފަންވާ މީހެއްގެ ހުންނާނީ މިވެނި މިވެނި އަޚުލާގުތަކެއް. އޭގަ ޢިލްމުވެރިން މި ބަސް، މި ތަރިތަކުގެ ޢިލްމު ބައްސަވަނީ ދެބަޔަކަށް. އެގޮތުން އެބޭކަލުންގެ ވިދާޅުވަނީ އެއްބަޔަކީ ދެންމެގަ އިޝާރަތް ކުރި ފަދައިން ވަގުތު ދެނެގަތުމަށްޓަކާ ތަރިތަކުގެ ޢިލްމު އުނގެނި އޭގެ ބޭނުން ހިފުން. އަނެއްބަޔަކީ އެ ތަރިތައް އެއީ ބިމުގަ އުޅޭ މީސްތަކުންނަށް ނުވަތަ ތަކެއްޗަށް އޭގެ އަސަރު ކުރުވާ ނުވަތަ އޭގެން އަސަރުތަކެއް ކުރާކަމަށް ގަބޫލު ކުރުން، އެއީ ޝިރުކުގެ ތެރެއަށް ވަދެގެން ދާ ބަޔަކީ. އެހެންވީމަ، މާ ބޮޑަށް ތަރިތަކަށް ތަބާވެ، ތަރިތަކުގެ މަނާޒިލްތަކަށް ބަލާ، އެޔަކީ ތިމަންމެންނަށް ނަސީބާ ބަދުނަސީބު މެދުވެރި ކުރާ ކަމެއް ކަމުގަ އެގޮތަށް ގަބޫލު ކުރުން، އެއީ އަހުލުއް ސުންނަތި ވަލް ޖަމާޢަތުގެ ޢަޤީދާ ނޫންކަން. ވަކި ތަރިއެއް ވަކި ހިސާބެއްގަ ހުރީމާ، އޭނަގެ ވިޔަފާރި ބަދުނަސީބުވެފަ، އަނެއް ތަރި އަރައިގެން އައިމާ، ވަކި މީހަކަށް ވެރިކަން ލިބިފަ، މިވެނި ތަރިއެއް އޮއްސުނީމާ ބަދުނަސީބުވާނެ، މީ ޝިރުކުގެ ތެރެއިން ހިމެނޭ ކަންކަން. އެހެންވީމާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރްއާންގަ ވަނީ އެ ތަރިތައް ލައްވާފައިވާ ބޭނުން ބަޔާން ކުރައްވާފަ. ﷲ ތަޢާލާ ތަރިތައް ލައްވާފައިވާ ސަބަބު ޤުރްއާންގަ ވަނީ ތިން ސަބަބެއް. އެއް ސަބަބަކީ زينة للسماء، އުޑުތަކުގެ ޒީނަތެއްގެ ގޮތުގަ ލައްވާފައިވާ ތަކެތީގެ ތެރޭގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤުރްއާންގަ އެތައް އާޔަތެއްގަ ވަޙީ ކުރައްވަނީ، وزينا السماء الدنيا بمصابيح، ދުނިޔޭގެ އުޑު ތަރިތަކުން ޒީނަތްތެރި ކުރެއްވީމޭ. އެހެން އާޔަތްތަކުގަ ވެސް ހަމަ މި މުރާދު މިގޮތަށް ތަރިތަކަކީ އުޑުގެ ޒީނަތެއްގެ ގޮތުގަ ލައްވާފަ ކަމަށް ބަޔާން ކުރައްވާފަވޭ. އަނެއް ކަމަކީ ތަރިތައް ލައްވާފަނީ رجوما للشياطين، ޝައިޠާނުންނަށް އެމީހުން ފައްސާލުމަށް ފޮނުވާލެވޭ ގިނިހިލައިގެ ގޮތުގަ. އެހެންވެ ﷲ ތަޢާލާ ވަޙީ ކުރަނީ، إلا من استرق السمع فأتبعه شهاب مبين. އުޑުން އެހުމުން ވައްކަން ކުރަން ދާ ޝައިޠާނުންނަށް އޭގެ ފަހަތުން އަންނަ އެމީހުން ރޯކޮށްލަނިވި ޝިހާބެއް، ގިނިހިލައެއް ފޮނުވާލެވޭނެ. އެހެންވީމަ، ޝައިޠާނުންނަށް، رجوما للشياطين، ޝައިޠާނުންގެ ފަހަތުން އެއްލާލެވޭ ގިނިހިލައިގެ ގޮތުގަ ލައްވާފަވާ ލެއްވުމާ. ތިންވަނަ ކަމަކަށް މިއޮތީ علامات يهتدى بها في الأسفار. ދަތުރުފަތުރު ކުރުމުގަ ދެނެ މި ނެވިގޭޝަންގަ ނުވަތަ ނެވިކަމުގަ ބަލާ އޭގެ ފައިދާ ލިބިގަންނަ އެއްޗެއް ކަމުގަ ބޭނުން ކުރުމަށް. ޤުރްއާންގަ ﷲ ތަޢާލާ ވަޙީ ކުރަނީ، وهو الذي جعل لكم النجوم لتهتدوا بها في ظلمات البر والبحر. އެ އިލާހަކީ ތިޔަބައިމީހުންނަށްޓަކާ އުޑުތަކުގަ ތަރި ލެއްވި އިލާހޭ. އެއީ ތިޔަބައިމީހުން އަނދިރީގެ ތެރޭގަ ކަނޑުގަޔާ އަދި އެއްގަމުގައިވެސް އޭގެން މަގު ދެނެގަތުމަށްޓަކައި. އެހެންވީމަ، ތަރިތަކުން މަގު ދެނެގަތުމާ، ތަރިތަކުން ވަގުތު ދެނެގަތުމަކީ އެއީ މަނާކަމެއް ނޫން. ހަމަ އެއާއެކު ނަކަތް ބަލާ، އެ ނަކަތާ އެއްގޮތަށް ކަން ހިނގާ މަގު ދެނެގަތުމަކީ ވެސް މައްސަލައެއް ނޫން. އަޅުގަނޑުމެން މިކިޔަނީ ބައެއް ވިއްސާރަވާ ނަކަތަކާ މޫސުންތަކުގެ ވާހަކަ. އޭގެ ޢަޤީދާޔާ ޚިލާފް ކަމަކަށް ވަނީ މިވެނި މޫސުމެއްގަ ވިއްސާރަ ވެހޭނެ. މިވެނި ނަކަތަކީ އެ ނަކަތުގެ ސަބަބުން، ނަކަތް ދިޔަވަގަސް މިކިޔަނީ ތަރިތަކުގެ މަނާޒިލަށް. އެ ތަރިތަކުގެ ސަބަބުންނޭ ވިއްސާރަ ވެހެނީ. އެ ގޮތަށް ގަބޫލު ކުރާނަމަ އެއީ ޝިރުކު. އެހެންވީމަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރަނީ، قال الله تعالى، ﷲ ތަޢާލާ ޤުދުސީ ޙަދީޘްފުޅެއްގަ އެކަލޭގެފާނަށް ވަޙީ ކުރެއްވި، أصبح من عبادي مؤمن وكافر. ތިމަން އިލާހުގެ އަޅުތަކުންގެ ތެރެއިން އީމާންވާ މީހަކާ އަދި ކާފަރު ކަންމަތީގަވާ މީހަކު ހެނދުނު ކުރިއޭ. މި ޙާދިސާ މިގޮތަށް ބަޔާން ކުރަވަނީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޞުލްޙުލް ޙުދައިބިއްޔާގެ ދަތުރުފުޅުގަ އެކަލޭގެފާނު އެއްރޭގެ ފަތިސް ނަމާދުގެ ވަގުތު ވަރަށް ވިއްސާރަކޮށް އޮތް ވަގުތެއްގަ ނަމާދު މީސްތަކުންނާގެން ކުރެއްވި. އެއަށްފަހުގަ އެ ނަމާދު ފަހުގަ މީސްތަކުންނާ މުޚާޠަބު ކުރައްވާ ޙަދީޘް ކުރަން ﷲ ތަޢާލާ ވަޙީ ކުރެއްވިއޭ. ތިމަން އިލާހުގެ އަޅުތަކުންގެ ތެރެއިން އެއްބަޔަކު މުއުމިނުން ކަމުގަ ވީހިނދު އަނެއްބަޔަކު ކާފަރުން ކަމުގައި ހެނދުނު ކުރި. فأما من قال مطرنا بفضل الله ورحمته فذلك مؤمن بي وكافر بالكواكب. އޭގެ ތެރެއިން މިއަދު ވިއްސާރަ ވެހުނީ ﷲ ތަޢާލާގެ ފަޟްލަވަންތަވެރިކަމާ ރަޙްމަތުން ކަމުގަ ބުނާ މީހަކީ ތަރިތަކަށް ކާފަރުވެ، ތިމަން އިލާހުއަށް އީމާންވެއްޖެ މީހެކޭ. وأما من قال مطرنا بنوء كذا وكذا فذلك كافر بي ومؤمن بالكافر. އެހެން ނޫނޭ، އެވެނި މި ތަރިއަކާ ހެދިއޭ ނުވަތަ މިވެނި ތަރިއެއްގެ ސަބަބުންނޭ ވިއްސާރަ ވެހުނީ، އެފަދައިން ބުނާ މީހާ އެވަނީ ތަރިތަކަށް އީމާންވެ ތިމަން އިލާހުއަށް ކާފަރުވެފަ. މީ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ވިސްނާލަން ޖެހޭ ކަމެއް. އަޅުގަނޑު ކުރިން ދެންނެވި ފަދައިން ދަތުރުފަތުރު ކުރުމާ އަދި އެނޫން ވަގުތު ދެނެގަތުމަށްޓަކާ ﷲ ތަޢާލާ ލައްވާފަވާ އެއްޗެއް ތަރިއަކީ، ތަރިއާ އިރާ ހަނދަކީ. އެކަމަކު އޭގެ ސަބަބުން މީސްތަކުންގެ ދިރިއުޅުމަށް ބަދަލު އައިސް މީސްތަކުންނަށް ނަސީބާ ބަދުނަސީބު ލިބޭކަމުގަ ޤަބޫލުކުރުން މީ ޝިރުކުގެ ތެރެއިން ހިމެނޭ ކަމެއް. ކުރިން އަޅުގަނޑު ދެންނެވި ފަދައިން ރާހި ނުވަތަ މި ޒަމާނުގެ ކުދިން ކިޔާ ފަދައިން ޒޮޑިއެކް ސައިންސް މުޝްރިކުންގެ ތެރޭގައި މިއަދުވެސް އަދިވެސް ވަރަށް މަޝްހޫރު. ހަމަ މިވެނި ތާރީޚަކުން މިވެނި ތާރީޚަކުން އުފަންވާ މީހާޔަށް ނަސީބު ލިބޭނެ، މިވެނި ކަމެއް ހުންނާނެ، އޭނާގެ އަޚުލާގުގަ ހުންނާނެ މިވެނި ކަމެކޭ، އޭނާގެ މި، ޔަނެ، އޭނާ ނަސީބު ލިބޭނީ މިވެނި ވައްތަރެއްގެ ޙަޖަރެއް ނުވަތަ މި ޔާގޫތެއް ނުވަތަ ޖަވާހިރެއް ބޭނުންކޮށްގެން. މީ ހުސް ޝިރުކުގެ ވާހަކަތައް. އެއީ އެއްވެސް މީހަކަށް ވަނީ އެއްވެސް ތަރިއަކާ ހަނދަކާ ގުޅިފައެއް ނޫން. އެތަކެއްޗަކީ އިންސާނުންނަށް އޭގެން އަސަރު ކުރާނެ ނުވަތަ އޭގެން އެ ތަކެތީގެ ގުދުރަތަކުން ނުވަތަ ބާރަކުން އިންސާނާއަށް އެއްވެސް މޮޅެއް ނުވަތަ އެއްވެސް ގެއްލުމެއް ލިބޭނެ ކަންކަމެއް ނޫން. މިކަންކަން އަޅުގަނޑުމެން ގަބޫލުކޮށް އަދި މިކަންކަމަށް އީމާން ވާންޖެހޭ އަޅުގަނޑުމެން. އެއާއެކު قال المؤلف رحمه الله تعالى، އަލްއިމާމުލް ބަރްބަހާރީ رحمه الله تعالى ދެން ވިދާޅުވަނީ، وإياك والنظر في الكلام والجلوس إلى أصحاب الكلام. އަދި ތިބާ އަލް ކަލާމް، އެއީ ބުއްދީގެ އަހުލުވެރިން ނުވަތަ ފަލްސަފާވެރިންނަށް ތިބާ މުނާޒަރާ ކުރުމަށް، އެމީހުންގެ ވާހަކަތައް ބެލުމާ އަޑުއެހުމުން އެއްކިބާވާށޭ، އަދި އެމީހުންނާ އެކުގަ މަޖިލިސް ކުރުމުން ވެސް އެއްކިބާވާށޭ. އަދި އަހުލުލް ކަލާމޭ މި ބުނަނީ ޢަޤީދާގެ މައްޗަށް ބުއްދި އިސް ކުރާ މީހުން. އެހެންވީމަ، އަލްއިމާމުލް ބަރްބަހާރީ، އަލްއިމާމު ޝާފިޢީ ރަޙިމަހުﷲ ތަޢާލާ އަހުލުލް ކަލާމް ނުވަތަ ފަލްސަފާ، ޢަޤީދާގެ މައްސަލާގަ ފަލްސަފާގެ އަހުލުވެރިންގެ ޙުކުމާ ބެހޭ ގޮތުން ވިދާޅުވަނީ، حكمي، ތިމަންކަލޭފާނުގެ ޙުކުމަކީ، في أهل الكلام، އަހުލުލް ކަލާމާ ބެހޭ ގޮތުން، أن يضربوا بالجريد والنعال وأن يطاف بهم في القبائل وأن يقال هذا جزاء من أعرض عن الكتاب والسنة وذهب إلى علم الكلام. އެބައިމީހުންގެ ގައިގަ ކަދުރު އޮށިންނާ ފައިވާނުން ތަޅާ، އަދި އެބައިމީހުން މީސްތަކުންގެ މެދުގަ ގަން ހިންގާ، އަދި އެއަށްފަހުގަ މީސްތަކުންނަށް އިޢުލާނު ކުރުމެއް މިއީ ޤުރުއާނާ ސުންނަތް ދޫކޮށް، ޢިލްމުލް ކަލާމް ނުވަތަ ދީނުގެ ކަންކަމުގަ ފަލްސަފާގެ ބަސްތަކަށް ތަބާވާ މީހުންގެ ޖަޒާއަކީ މިފަދައިން ގޮވުމެއް. ދީނުގެ ކަންކަމުގަ ފަލްސަފާގެ ބަސްތަކެއް ބުނުމުން އަޅުގަނޑުމެން ވަރަށް ގިނަ ވާހަކަ ދައްކަމުން މީގެ ކުރިން އިޝާރަތް ކޮށްފަ ވާނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އިސްމުފުޅުތަކުގެ ވާހަކަޔާ، އެ އިލާހުގެ ސިފަފުޅުތަކުގެ ވާހަކަ، އަދި އެ އިސްމުފުޅުތަކާ ސިފަފުޅުތަކަށް އަޅުގަނޑުމެން އީމާންވަމޭ، ޤުރުއާންގަ ﷲ ތަޢާލާ ބާވާލެއްވި ސިފައެއް ނުވަތަ އިސްމުފުޅެއް ވެއްޖެނަމަ އެ އިލާހަށް ލިބިވޮޑިގެންވާ ކަމަށް. އަދި ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނުގެ އިލާހު ތަބާރަކަ ވަތަޢާލާ ދެއްވާފައިވާ ސާބިތު ސިފަފުޅުތައް ގަބޫލުކޮށް، އޭގެ މާނަ ފުރޮޅާލުމެއް، އޭގެ މާނަ ބަދަލުކުރުމެއް، ނުވަތަ އެހެން އެއްޗަކާ އެއްފަދަ ވެދާނެތީއޭ ކިޔާފަ އެ ވާހަކަ ހުއްޓާލުމެއް ނެތި ޤަބޫލުކުރުމެއް. އޭގެ ތެރެއިން ބައެއް މިސާލު އަޅުގަނޑުމެން ނެގި، ޤުރުއާންގަ ﷲ ތަޢާލާއަށް އަތްޕުޅެއްވާ ކަމަށް އެބަވޭ، ޙަދީޘްފުޅުގަ ﷲ ތަޢާލާއަށް އަތްޕުޅެއްވާ ކަމަށް އެބަވޭ. އެކަމަކު އަތެކޭ ބުނުމުން އަތް ވެއްޖެނަމަ އެބަ އެނގޭ ހުންނާނެ ގޮތެއް. ﷲ ތަޢާލާއާ އެއްވެސް މަޚްލޫޤަކާ އެއްވައްތަރުވެގެން ނުވޭ. އެހެންވީމަ އެއްވައްތަރު ކުރެވެނީއޭ ބުނެ، ﷲ ތަޢާލާގެ އެ ސިފަފުޅު އަޅުގަނޑުމެން ބަދަލުކޮށްލަނީ އެއީ ޤުދުރަތްތެރިކަމާ، އެ ކަލާނގެ މަތިވެރިކަމަށޭ ބުނުން. މީ ޢަޤީދާޔާ ޚިލާފު ކަމެކޭ ވިދާޅުވަނީ. މިތާގަ މި ފޮތުގެ މުއައްލިފް ވިދާޅުވަނީ، އެގޮތުން ސިފަތައް، ﷲ ތަޢާލާގެ ސިފަފުޅުތައް ސާބިތު ކުރުމުގަ އަހުލުލް ކަލާމް ބުނާ މި ފަލްސަފާގެ އަހުލުވެރިން އޭރުގަ ބުނެ އުޅުނު ބަސްތަކު ތެރޭގަ ހިމެނޭ އެއްޗެއްގެ ޖިސްމެއް ހަށިގަނޑެއް ވާކަމުގަ ވާނަމަ، އެ ހަށިގަނޑު ކޮންމެ ސިފައެއްގެ ހުންނަން ޖެހޭނެ. މީ ބުއްދިއަކީ. ޖިސްމެއް ވާކަމުގަ މިސާ އަތެކޭ ބުނެއްޖެނަމަ އަތުގެ ސިފައެއް އޮންނާނެ. ކޮންމެ ޖިސްމަކީ ވެސް އެއްވައްތަރު ވެގެންވާ ޖިސްމުތަކެކޭ. އަތެކޭ ބުނެއްޖެނަމަ ކޮންމެ ސިފައެއްގައި ހުންނަން ޖެހޭނެ. އެހެންވީމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތަޖްސީމް ކުރުމުގެ އެކަލާނގެ ޖިސްމެއް ނުވަތަ ސިފައެއް އަޅުގަނޑުމެން ބަޔާން ނުކުރާން ވެގެން، އެ އިލާހު، އެ އިލާހުގެ ޒާތުފުޅަށް ސާބިތު ކުރެއްވި ސިފަފުޅުތަކާ އިސްމުފުޅުތަކުން އެއްކިބާވަނީ. އެކަމަ އަހުލު ސުންނަތި ވަލް ޖަމާޢަތުގެ ޢަޤީދާއަކީ، ﷲ ތަޢާލާއަށް ސާބިތު، އެ އިލާހު ސާބިތު ކުރައްވާފައިވާ ސިފަފުޅެއް ނުވަތަ އިސްމުފުޅެއް ވެއްޖެނަމަ، އަޅުގަނޑުމެން ޤަބޫލު ކުރުން، އެއްފަދަ ކުރުމެއް ނުވަތަ އަޅުގަނޑުމެންގެ ބުއްދިން، އަޅުގަނޑުމެންގެ ބުއްދީގެ މީޒާނު އަޅުގަނޑުމެންނަށް ޤަބޫލު ކުރޭ ކަމެއް ޤަބޫލު ކޮށްފަ، އަޅުގަނޑުމެންނަށް ޤަބޫލު ނުކުރޭ ކަމެއް ދޫކޮށްލުމެއް ނެތި. ފަލްސަފާ ނުވަތަ ޢިލްމުލް ކަލާމްގަ ވެއްޖެނަމަ، މިއަދު ސައިންސާ ޓެކްނޮލޮޖީގެ ސަބަބުން މި ޢިލްމުލް ކަލާމް ނުވަތަ ފަލްސަފާގެ ވާހަކަތައް ވަނީ މުޅިން އެއްކޮށް ބަދަލުވެފަ. ނަމަވެސް ތިބޭފުޅުން ވިސްނާލައްވާ، ފަލްސަފާގެ ވާހަކަތަކު ތެރޭގަ ވަނީ ވާހަކަ ދައްކާ ކަމުގަ ވާނަމަ ދުލެއް އޮންނަން ޖެހޭނެ، އަޑެއް ނުކުންނާނެ ތަނެއް ހުންނަން ޖެހޭނެ. މި ބުއްދިން، އިންސާނާގެ ބުއްދިން ވިސްނާފިނަމަ، ވާހަކަ ދައްކާ ކޮންމެ އެއްޗެއްގެ ވެސް އަޑެއް އޮވޭ، އަޑެއް އޮވެގެންނޭ ވާހަކަ ދެއްކޭނެ. އަޑު ނުކުންނަނީ ދުލުންނޭ، ދުލަކީ މަޚްރަޖު ބޭރުކުރަން ﷲ ތަޢާލާ ލައްވާފަވާ އެއްޗެކޭ. އެކަމަކު މިއަދު އަޅުގަނޑުމެން ނޭނގެ އަޑު ނުކުންނަ ކޮންމެ އެއްޗަކަށް ދުލެއް ނޯންނަކަން. ސްޕީކަރުތަކާ ފޯނުތަކާ މި ހުރިހާ އެއްޗަކަށް ދުލެއް ނުވާކަން. އެހެންވީމަ އަޅުގަނޑުމެން އަޑެކޭ ބުނާ ކޮންމެ ފަހަރަކު ކޮންމެ އަޑަކީ އެއްވައްތަރު އަޑެއް ނޫން، އެކައްޗަކުން ނުކުންނަ އަޑެއްވެސް ނޫން. އެ ސިފައެއް ހުންނަ ކަމެއްވެސް ނޫން. އެހެންވީމަ އަޅުގަނޑުމެންގެ ބުއްދިން ދީނުގެ ކަންކަމުގަ އަދި ޚާއްޞަކޮށް ޢަޤީދާގެ ކަންކަމުގަ އަޅުގަނޑުމެންނަށް ވިސްނޭ ކަންކަން އަޅުގަނޑުމެން ގަބޫލުކޮށް، އަޅުގަނޑުމެންނަށް ނުވިސްނޭ ކަމެއް ވެއްޖެނަމަ އަޅުގަނޑުމެން ދޫކޮށްލާ ކަމުގަ ވާނަމަ، މީސްތަކުން މަގުފުރެދިގެންދާނެ. އެއީ ކުރީގަ އާޔަތުގަ އަލްއިމާމުލް ބަރްބަހާރީ ރަޙިމަހުﷲ އޭގެން ދަލީލު ނަންގަވަން ވިދާޅުވި ފަދައިން، ޔަހޫދީންނާ ނަޞާރާއިން އިސްވެދިޔަ އުއްމަތްތަކުގެ މިތެރެއިން އެމީހުންނަށް ﷲ ތަޢާލާ ފޮނުއްވި ރަސޫލް ބޭކަލުން އެމީހުން ރުހޭ ކަމެއް ވެއްޖެނަމަ، އެމީހުން އެ ބޭކަލުންނަށް އީމާންވެ، އެމީހުން ނުރުހޭ ކަމުގަ ވާނަމަ، އެ ބޭކަލުން ދޮގުކޮށް، އެމީހުން އޭގެ ތެރެއިން އެއްބައި ބޭކަލުން ދޮގުކޮށް، އަނެއްބައި ބޭކަލުން ގަތުލުކޮށް ވެސް ހެދި. ހަމަ މިއާއެކު ދެން އަލްއިމާމުލް ބަރްބަހާރީ ރަޙިމަހުﷲ ތަޢާލާ ވިދާޅުވަނީ، وعليك بالآثار وأهل الآثار وإياهم واسأل ومعهم فاجلس ومنهم فاستقبس. ތިބާއަށް އޮތީ އަސަރާ އަދި އަހުލުލް އަސަރާ އެއްކޮށް އިށީނދެ އެމީހުންނާ ސުވާލުކޮށް، އެމީހުންގެ ޢިލްމުން ޢިލްމު ލިބިގަތުން. މިތާ އަލް އަސަރޭ މި ބުނަނީ އެއީ ޤުރްއާނާ ސުންނަތާ އަދި އޭގެން ވާރިދުވެފައިވާ ބަސްފުޅުތަކުގެ މައްޗަށް. އެހެންވީމަ، ޤުރުއާނާ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ބަސްފުޅުތަކާ އަދި އެކަލޭފާނު ކަންކަން ކުރެއްވި ގޮތާ ބެހޭގޮތުން އަޞްޙާބުބޭކަލުންގެ ކިބައިން އަޅުގަނޑުމެންނާ ހަމަޔަށް އައިސްފައި ބަސްތަކަކީ، އެއީ އަސަރުތަކަކީ. އެކަންކަމުގަ އަޅުގަނޑުމެން އެފަދަ މަޖިލިސްތަކުގަ އިށީނދެ، އޭގެ މިސާލެއް މި މަޖިލިސް ނުވަތަ މި ދަރުސް. އަދި އެފަދަ ތަންތަނުން އަޅުގަނޑުމެން ދަރުސް ލިބިގަނެ، އެގޮތުގަ އަޅުގަނޑުމެން ހިފާއްޓަންވީ. އަޅުގަނޑުމެން އެ ފިކުރަކަށް ތަބާވާންވީ ފިކުރަކީ އެއީ. އެއީ ﷲ ތަޢާލާ ބާވާލެއްވި ޤުރުއާންގަ ވާ ބުއްދި. އެއީ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އުނގަންނައިދެއްވި ޢަޤީދާ. އެއީ އަޅުގަނޑުމެންގެ ދީނަކީ. އެހެންވީމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާންގަ މަގުފުރެދިގެން ދިޔަ މީހުންނާ އެއް މަޖިލިސް ނުކުރުމާ އެމީހުންނާ އެއްކިބާ ވުމަށް އަންގަވާފަނި. އެކަލާނގެ ވަޙީ ކުރައްވާފަވަނީ، وَإِذَا رَأَيْتَ الَّذِينَ يَخُوضُونَ فِي آيَاتِنَا. ތިމަން އިލާހުގެ އާޔަތްތަކާ މެދުގަ އެމީހުންގެ އަމިއްލަ ބަސް ބުނެ އުޅެ ވާހަކަ ދައްކާ މީހުންނާ މެދުގަ، يَخُوضُونَ فِي آيَاتِنَا فَأَعْرِضْ عَنْهُمْ. އެކަމުން އެއްކިބާވޭ. ﷲ ތަޢާލާ ފުރައްސާރަކޮށް ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދެކޮޅު ހަދާ މީހަކަށް ވެއްޖެނަމަ، ތިޔަބައިމީހުން އެކަމުން އެއްކިބާވާށޭ، حَتَّى يَخُوضُوا فِي حَدِيثٍ غَيْرِهِ. އެނޫން ވާހަކަތަކެއް އެމީހުން ދައްކަންދެން އެމީހުންނާ އެއްކިބާވާށޭ ތިޔަބައިމީހުން. ހަމަ އެގޮތަށް އެހެން އާޔަތެއްގަ ﷲ ތަޢާލާ ވަޙީ ކުރަނީ، وَقَدْ نَزَّلَ عَلَيْكُمْ فِي الْكِتَابِ أَنْ إِذَا سَمِعْتُمْ آيَاتِ اللَّهِ يُكْفَرُ بِهَا وَيُسْتَهْزَأُ بِهَا فَلَا تَقْعُدُوا مَعَهُمْ حَتَّى يَخُوضُوا فِي حَدِيثٍ غَيْرِهِ. އަހުލުލް ކިތާބީގެ، އަނެއް ފޮތުގެ އަހުލުވެރިން ﷲ ތަޢާލާ ބާވާލެއްވި އާޔަތެއް އެމީހުންނަށް އަޑުއިވިއްޖެ ކަމުގަ ވާނަމަ، އެ އާޔަތަށް ކާފަރުވެ، އެ އާޔަތްތަކަށް އެމީހުން ފުރައްސާރަކޮށް ހަދައޭ. ފަހެ ތިޔަބައިމީހުން އެމީހުންނާ އެކުގަ އިށީނދެ އެއްމަޖިލިސްކޮށް އެ ވާހަކައިގަ ބައިވެރި ނުހަދާށޭ. އެކަންކަމުން އެއްކިބާވާށޭ. އެހެންވީމަ ދީނަށް ފުރައްސާރަކޮށް، އިސްލާމް ދީނުގެ ކަންކަމުގަ ތިމާޔަށް ވިސްނޭ ގޮތޭ، ތިމަންނަ ގަބޫލުކުރާ ގޮތޭ ބުނާ މީހަކާ އަޅުގަނޑުމެން އެއްކިބާވާން ޖެހޭބާ؟ އޭނަ ގަބޫލުކުރާކަން އޭނަ ދޫކޮށްލުމަށްފަހުގަ އަޅުގަނޑުމެންނަށް މުހިންމީ ﷲ ތަޢާލާ އެންގެވި އެއްޗެއް. އަޅުގަނޑުމެންނަށް މުހިންމީ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ބަސްފުޅުތައް. އަޅުގަނޑުމެންނަށް މުހިންމީ ﷲ އާ އެކަލާނގެ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ފުރިހަމައަށް ބޯލަނބާ ކިޔަމަންވެ ވަޑައިގެންނެވި އަޞްޙާބުބޭކަލުންގެ ގޮތް. އެ ނޫން މީހެއްގެ ގޮތެއް ނުވަތަ އެ ނޫން މީހެއްގެ ބަހެއް އަޅުގަނޑުމެންނަކަށް މުހިންމެއް ނޫން. އެ ނޫން ކަމެއްގަ އަޅުގަނޑުމެން ބައިވެރިވެ އެއްބަޔަކު އަނެއްބަޔަކަށް ޒުވާބުކޮށް ހަނގުރާމަ ކުރާ ކަމުގަ ވާނަމަ އެއީ ފިތުނަޔަކީ. އެ ފިތުނާގަ ބައިވެރި ނުވުމަށް އަލްއިމާމުލް ބަރްބަހާރީ ރަޙިމަހުﷲ ވިދާޅުވި. އެހެންވީމަ އިންޝާﷲ މިއަންނަ ހަފްތާގަވެސް މި ފިލާވަޅުތަކުގެ ބާކީ ހުރި ބަޔާއެކުގަ ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ ވަކިވެލަން. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. السلام عليكم ورحمة الله وبركاته.